สวัสดีครับท่านผู้ฟังตี้เคารพทุกท่าน ในพิธีต่างๆ ของล้านนาของเฮา ตี้เป๋นมังคละมงคลตังหลาย ก็จะใจ๊น้ำขมิ้นส้มป่อยประพรมยังทุกสิ่งทุกอย่าง อันเป๋นสะหลีเหล่านั้น จาใดต้องใจ๊น้ำส้มป่อย อันนี้ก็มีในธรรมใบลานของคนเมืองเฮา ตี้จื้อว่าพรหมจักกะชาดก เรื่องราวมันเป๋นจาใด วันนี้ผมจะเล่าเรื่องต๋ำนานน้ำส้มป่อยหื้อท่านฟัง ตี้บนสวรรค์จั๊นฟ้า มีพระอิศวรเป๋นใหญ่แก่เตวดาตังหลาย ตี้ประตู๋ก๋ำแปงเมืองจั๊นในของสวรรค์ ก็มียักษ์ต๋นนึ่งฮักษาอยู่ ยักษ์ต๋นนั้นนามว่านนทกาล เฝ้าประตู๋สวรรค์มานมนานนักแก่ มีอยู่วันนึ่ง นางอัปสรตี้จื้อว่ามาลี เตียวผ่านประตู๋จั๊นในสวรรค์ ผ่านยักษ์นนทกาล ยักษ์นนทกาลก็ฮักเมานางยิ่งนัก ลักแอบผ่อนาง ทำหน้าทำต๋าในตางจู๊สาวใส่นาง ฝ่ายนางอัปสรมาลีบ่เล่นตวย ก็นำเรื่องราวไปฟ้องพระอิศวรทันที ฝ่ายพระอิศวรทราบความก็โขดเป๋นอย่างยิ่ง ฟั่งออกไปยังประตู๋ก๋ำแปงเมืองสวรรค์ แล้วก็สาปยักษ์นนทกาลว่า หื้อไปเกิดเป๋นควายเผือกอยู่ยังป่าหิมพานต์ เมื่อใดตี้มีลูกจื้อว่าตอระปีมาฆ่าต๋าย แล้วก็จะป๊นกำสาป มาเป๋นยักษ์ฮักษาก๋ำแปงเมืองสวรรค์ดังเดิม พระอิศวรสาปไว้จาอี้ ยักษ์นนทกาลก็ไปเกิดเป๋นควายเผือกจื้อว่าตอระปา อยู่ยังป่าหิมพานต์ ต๋ามกำสาปว่าอั้น เมื่อเกิดเป๋นควายเผือกอยู่ยังป่าหิมพานต์ ก็เป๋นควายตี้มีก๋ำลังอันมหาศาล เนื่องจากเป๋นยักษ์เฝ้าก๋ำแปงเมืองสวรรค์มาก่อน จึงเอาชนะหมู่ควายตังหลาย ตั้งตั๋วเป๋นจ่าฝูง หัวหน้าหมู่ควายในป่าหิมพานต์นับหมื่นตั๋ว แล้วยังมีนางควายเป๋นเมียนับพันตั๋ว อยู่ในป่าหิมพานต์ตี้หั้น โดยว่าตอระปาจ๋ำกำสาปของพระอิศวรได้ว่าจะต้องต๋ายด้วยลูกจื้อตอระปี เมื่อเกิดมาเป๋นพญาควายเผือก ก็มีความสุขสำราญดีอยู่แล้ว มีเมียหลายตั๋วสมใจ๋ยิ่งนัก ก็บ่อยากปิ๊กไปเป๋นยักษ์เฝ้าก๋ำแปงเมืองสวรรค์ต๋ามกำสาป ดังนั้นควายเผือกตอระปาจึงเฝ้าสังเกตลูกตี้เกิดมาจากควายตังหลายอยู่ตลอดเวลา ถ้ามีลูกเป๋นตั๋วปู๊ ควายตอระปาก็จะขิดฆ่าจ๋นต๋าย บ่หื้อเป๋นพิษเป๋นภัยในปายหน้าว่าอั้น มีอยู่ครั้งนึ่ง นางควายตั๋วนึ่งจื้อว่านางนิลา ได้มานขึ้นมา นางก็กั๋วว่า ถ้าลูกนางเกิดมาเป๋นตั๋วปู๊ ก็จะโดนตอระปาฆ่าต๋าย นางจึงหลบหนีออกจากฝูง เข้าไปซ่อนยังถ้ำแห่งนึ่ง จื้อว่าถ้ำสุรกาน แล้วก็คลอดลูกออกมาเป๋นควายตั๋วปู๊ ดูงดงามน่าฮักยิ่งนัก แต่นางก็บ่สามารถเลี้ยงดูได้ กั๋วว่าตอระปาจะมาตวยหาแล้วก็ฆ่าลูกดังกล่าว นางจึงตั้งจื้อลูกว่าตอระปี แล้วก็อธิษฐานขอเตวดาตี้ฮักษาในถ้ำจ้วยเลี้ยงดูดูแลฮักษาลูกตอระปี หื้อมีจีวิตสืบไป แล้วก็ปิ๊กไปเข้าร่วมฝูงต่อไป ฝ่ายเหล่าเตวดาตี้ฮักษาอยู่ในถ้ำก็เกิดความเอ็นดูสงสารตอระปีเป๋นอย่างยิ่ง ก็จ้วยกั๋นเลี้ยงดูฮักษาเป๋นอย่างดี ทำหื้อควายตอระปีมีสรีเตจะมากนัก เมื่อเติบใหญ่ขึ้นมา ควายตอระปีก็เฝ้ามองต้งหญ้าในป่าหิมพานต์ ตี้มีป้อตอระปาเป๋นหัวหน้าฝูงอยู่ ปอเถิงก๋างคืนก็จะเตียวไปดูฮอยตี๋นของป้อตอระปา แล้วก็เอาตี๋นตั๋วเก่าลองสวมดูว่าใหญ่เต้าหรือยัง กู้คืนบ่ได้ขาด จ๋นเถิงวัยหนุ่ม ตอระปีก็ย่ำฮอยตี๋นของป้อเต้ากับฮอยตี๋นของตั๋วเก่าปอดี ก็มีใจ๋ฮึกเหิมยิ่งนัก ในวันต่อมาต๋อนเจ๊า ก็เตียวมุ่งเข้าสู่ต้งหญ้าในป่าหิมพานต์ ตี้มีพญาควายตอระปาปกครองอยู่ทันที ท่านผู้ฟังตี้เคารพครับ นี่คือเรื่องราวตี้อยู่ในธรรมของล้านนาของเฮา ยังบ่จบเตื้อครับ ผมก็คงจะได้เล่าต่อในคราวหน้า เรื่องราวเหล่านี้ผมได้เล่าไว้ในหนานหวาดเล่าฮีตเก่าฮอยหลังเล่ม 1 ซึ่งจะออกมาในเร็วๆ นี้ ก็ขอฝากตวยครับ ก่อนจากกั๋นในวันนี้ ผมขอฝากกำบ่าเก่าเอาไว้ว่า ก๊านเสิกบ่หื้อหนีจากเจ้า กั้นข้าวบ่หื้อหนีจากเมือง วันนี้ผมหนานหวาด ขอวาดวางลงเต้าอี้ เต้านี้แล สวัสดีครับ